ำลัง สูจะซอหวังหรือจะซอโวหาร สูจะซอหวานเอาน้ำต๋าลมาหยอก กาจะซอเต้นอย่างเปิ้นขี่ล้องัว อ้ายจะซอหลัวอย่างเปิ้นกั๋วเข้าตอก กาอ้ายสมศักดิ์ อ้ายสลิดอย่าบอก เดี๋ยวจะโดนปากกอกเขา ถ้ามาช่วยข้อกั๋นเนอะ มันฮ้อนอยู่นะ จะซออย่างใดก็เอาใจ๋อ้ายว่า อ้ายเป๋นจ้างตี๋นหน้า น้องเป๋นจ้างตี๋นหลัง เฮาสองคนจะต้องจ้วยกั๋นยัน สิทธิ์ใผกั๋น ขอจะใผอู้เก่ง ขอเต๊อะอ้าย ขออ้ายซอดีๆ มาซอบนเวทีก็จะไปเห่าแง่ และน้อง บ่มีละยังมาเดือดร้อนมาสั่นเล้า ผีบ่มาเข้าเล้า บ่มากวนซอไปติ๊งติ๊ง ก็หื้อมันถูกขบวน กำยั่วกำยวน จะไปสวนกำบาป กำซอละบ่ดี กว่าจะมีปัญหา ผมจะขอสูมา ศรัทธาโยมญาติ กำจ้อยกำซอก็มันบ่ดีเด็ดขาด ละกั๋วมันเป๋นบาปมาขนาดจ้างซอ ตังหน้าผัวตานก็เข้าแล้วเน่ออ้ายเน่อ จะขอสูมาละศรัทธาตึงหมู่ คุณลุงคุณปู่ตึงคุณครูคุณหมอ ผู้ใหญ่กำนันตี้มานั่งฟังซอ ป้อเฮือนแม่หอ ป้อบ้านแม่บ้าน ละอ่อนต้อนแต้น พ่อขี้เป๋นแก่นบ่าคำ ใค่ให้โดนตอนคันละมื้อคืนมาบนห้าง โอ้ ละอ่อนก็กั๋วกาอ้ายเหย โอ้กา อันแลเนาะ ซอบนเวที มีตึงดีตึงฮ้าย เหมือนนักเลงเล่นไพ่ กั๋นบ่ได้มันก็เสีย ซอบ่ดีก็บ่ตึงบ่เจีย บางพ่องมักเบียร์ กับบางพ่องมักเหล้า มักลาบมักลูมักเบียร์ดีขม กับไตไส้หล่นแป้งนมสาเก๊า ซอบนเวทีจะต้องมีเรื่องเดินก็อ้ายละเขย่ากุ้ง เขย่าเลยอี้ เจ้า ตี้ไหนมันเซิง เฮามาจ้วยกั๋นจัด กั๋นจะหลอนมันนัก เฮามาจ้วยกั๋นจูง ของกิ๋นกะลำจะต้องจ้วยกั๋นปรุง คนเฒ่าชอบปรุง กับคนหนุ่มชอบเด้า ไทยชอบเม็ก เด็กชอบก้าขาย ซอเรื่องบ่าซากต๋าย คนบางหูเศร้าเศร้า ไม่ยอกกั๋นกังปอย ความมอยสูจะนน คนฟังมาโยน คนบ่อยากหอย อยากหอย ถนนหนตางบ่ลาดยางบ่ตอย มีหมีต้องมีหอย มีปอยต้องมีโห กำเดียวไก่ต้มมันจะลอดออกกวง จดไก่แม่นมหลวงจนฮูกวงโจวง กันตั๋วบ่ซอจะลากคอเข้าโอ่ง เฮาไปเล่นหนังโป๊ เขาโหตึงป๊อก โอ้ ก็อายเปิ้นจะอายเหย โอ้ รุ่นนี้อายอยู่อี้ อายกะเจ้า วันนี้เฮาแสดงหื้อหัน วันค่ำจะซอเรื่องศีลธรรม ก็ว่าคำเต็มกุย จะซอเรื่องมีด จะซอเรื่องมวย เรื่องแซ เรื่องโหย มีกระซวยกับเสียง เรื่องงานเรื่องขาย อุ่นใจ๋กำไฮงามชน เรื่องชุก เรื่องสำนักหัวหอมเป๋นเพียง จริง อันแลเนาะ ซอเรื่องซอก ซอเรื่องจี๋ กว่าอี่ปี๋จะวาง ซอเรื่องตุ๊กข์เรื่องยาก ก็ลำบากนักหนา ซอเรื่องหมอต้องเปิดผ่อตำรา ซอเรื่องหมาจะต้องอ้าปากเห่า ซอประวัติพระพุทธศาสนา ต้องไปปรึกษากับครูบาต้านเจ้า ซอเรื่องใหม่ก็ว่าซอเรื่องเก่า ก็อ้ายตั้งเก๊ามาเลย อ้ายเป๋นเก๊าเนาะ เจ็บแข้งกะอีก เป๋นเก๊า จะซออย่างใดหื้อโด่งดังระเบิด ใค่หื้อเปิ้นเหิด จะต้องซอเปิดเผย ซอบ่ดีกะคนตึงบ่เกย ตั้งเก๊ามาเลย ข้าหมายจะต่อส้น ปรับปรุงคุณโทษเสนอมาสักที ถ้าตั๋วเป๋นฝ่ายจี้ จะต้องมีฟั่งยนต์ เอา นี่เป๋นฝ่าย เป๋นฝ่ายกะ เจ้า และน้อง หนุ่มไว้ปอหนุ่ม เจ้า เฒ่าไว้ปอเฒ่า เข้าไว้ปอเข้า เกลือไว้ปอเกลือ เหล้าไว้ปอเหล้า เบียร์ไว้ปอเบียร์ แข่งรถนะแข่งเรือก็ยังมีเกียร์คันเร่ง กิ๋นลาบควายดำ ลำตัดดีขม เยียะแล้วบ่ดมนี่เป๋นคนบ่เก่ง เยียะหยัง บ่ชวก บ่เข้า บ่เด้า บ่เด้ง แจ๊ะซอ บ่เล่น บ่ถูกเส้นคนฟัง แม่นละอ้ายเหย คนเฒ่าชอบธรรม คนหนุ่มชอบบู๊ ต๋ามใจ๋ตึงหมู่ เปิ้นจะอู้อะหยัง ก่อนมีคนฮัก ต้องมีคนจัง ต๋ามใจ๋คนฟัง มันฮ้องตึงได้ เรื่องมด เรื่องยอก เรื่องชั่ว เรื่องจี้จะซ้อ เรื่องปู่นานสีเมฆ จนหีลูกไป หน้าโซะ จะปี้หยังก่อนเจ้า เอาเรื่องเนี้ย อี่ป้ออี่แม่ เรื่องเนี้ยม่วนนะ โอ้ พอเปิ้นมาท้าฟังเนี่ยอ้ายเหย ปออ้ายจะซอเรื่องอะหยัง โอ้ เอาเรื่องเนี้ยม่วนนะ มันไปม่วนตี้ไหนหั้นอ้าย โอ้ ม่วนกั๋นเรื่องปู่นานสีเนี่ย ปู่นานสีไปหกผ่อหีลูกไป เออ โอ้ ใผไปมาซออ้ายเหย กำยงกำหยาบ เปิ้นไปห้ามมีตี้ไหน บ่มี เออ เปิ้นห้ามมีนะเจ้า มาซอวันนี้เปิ้นมาสั่งดู ป้อครูแม่ครูเปิ้นซอต๋าเจ้า อ๋อ เปิ้นบ่มีกำหยาบสักกำอ้ายเหย อี้ โอ้ แต๊ว่ะ แต๊ก่ะเจ้า มันมีกำหยาบ อ้ายสมศักดิ์นี่นะ ก็มาซอตวยกั๋นตั้งแต่เจ๊าเนาะ อ้าว หล่อนก็ซอจาดดีหรอ นั่นแหละ สวัสดีป้อแม่ปี้น้อง หลอดขอสูมาอย่างอั้นอย่างนี้ โอ้ บ่เป๋นลายละ ไม่หยัง โอ้ มาซอบ่หลวก โอ้ กูซอหลวกก็เป๋นนายอำเภอ บ่ไก่กี่มาสิเป๋นยะโสอีหยัง เออ แต่เปิงมาได้เป๋นก้าจ้างซอ หลวกก็เป๋นนายอำเภอ บ่ไก่มาเป๋นยะโสอีหยัง เออ ฮ้อนก็ฮ้อนเนี่ย แต่ก่ะอ้ายเหย เออ แต่นะ มาซอวันนี้ห้ามมีกำยงกำหยาบเด็ดขาด ห้ามมีเด็ดขาด เออ วันนี้เปิ้นเป๋นสิริมงคล อ๋อ เจ้า มันอย่างไร มันบ่หื้อมีกำหยาบ มันบ่หื้อมีสาระอย่างหรอ โอ้ ก็ตี้อ้ายว่านะก่ะ อ้ายเกยบอก แล้วมันมีกี่สาระก็ อ๋อ กำยงกำหยาบนี่นะ เจ้า มันมีห้าสาระก่อน โอ้ ห้าสาระก่อนก่ะ ขอบคุณครับแม่ แม่เลี้ยงจื้อหยังครับ ขอบคุณเจ้า อ๋อ แม่เลี้ยงออนอนง อันแรก เออ ขอบคุณครับ แม่เลี้ยงออนอนง ฮับปอนเนอะ ยามีนี่ยามีมาอย่าโนมาจิว่าอะไร แม่ อะหยังก็มาเสียงแปลกแต่ว่าอ้ายเหย ชาวบ้านก็บอกยากอะ โอ้ ก็ถ้าใบร้อยเหรอ ใบร้อย เออ ใบร้อยเสียงใหญ่มาแหมหน่อย เออ จะได้ ศรัทธา ดู สาธุชนทั้งหลาย ดู ตั้งใจ เจ้า รับพรเนอะ เออ สัพพีติโยวิวัชชันตุ มัตถีภวัตวันตรายโย ไอ้ ถ้าใบปันเหรอ ใบปัน อ้าว ใบปันนี่มันต้อนก่อนนะ ไอ้เป๋นตุ๊เจ้าเก่า เออ ถ้าใบร้อยใบปันมัน ไอ้สวนเข้าโฮงก่อน เนี่ยหยังอ่ะ ไปหยัง ไปแต่งตั๋วก่ะ โอ้ กั๋วบ่หล่ออี้เนาะ เนี่ย ตุ๊เจ้าอย่ามาหล่อ สำรวมก่ะ สำรวม เอาสำรวม ฮัลโหล โอ้ ใบปันอย่า เจ้า ใบปัน ใบปันนี่เหมือนหน่อย เนี่ยหยัง ศรัทธา ฮัลโหล เสียงยาวลูก ใบปันน่ะ เออ เออ ศรัทธา เจ้า สาธุชนทั้งหลาย เออ ตั้งใจ๋ เจ้า รับพรเนอะ เจ้า เอาสูงมาหน่อยเอ๋ย สูงมาหน่อย สูงมาหน่อย เจ้า ก็ยังไม่ยาว อา แต่เอาอะ ใบปันมันจะเถียง เออ ใบปันมันต้องเสียงยาว เออ จัดใจ๋โชว์ จัดใจ๋โย อะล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 ะ อะละละละ หยัง มันฟัน ฟันหู เออ ตึกไหนอะ โย จะไหนวันนี้ก็หากเป๋นวันดีสะหลีสะน้อย เฮ้ย เสียงดีเหง้า จากนั้นตุ๊ปี้ก็นั่งปันปอน โอ้ อะหยังมาลีลา โอ้ อะหยังยืนปันปอน เดี๋ยวก็นั่งปันปอน แล้วก็ตุ๊ปี้ก็ปันปอนทำกำ เออ ศรัทธาฮับปอนเนอะ อันนี้ใบปันเนอะ เออ เออ สัพพีติโยวิวัชชันตุ มาเต วันนี้วันดี สุขีแต่เล่า ปี้น้องหมู่เฮาเอาใบร้อยมาปัน ถวายพระครู ก็ในวันนี้เด่นแต๊ดีหลี เอ้า ตำ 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 ตาละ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  หน้าเสอะ ปันปอนแฮะ ยังมีตำ ตำ ตำ กูแถม ละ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  แถมฮ้องเพลงหื้อเปิ้นตวย อ๋อ บ่เป๋นศีลเป๋นธรรมแล้วตุ๊เจ้าอะ อย่าง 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 แถม เออ แถมตวยนะ โอ้ อะ ปิ๊กมาห้าสาระตี้ว่าอ้ายเหย ห้าสาระ ห้าสาระตี้ว่าตี้เปิ้นห้ามว่านี่มีสาระอะหยังพ่องเจ้า โอ้ ห้าสาระตี้เปิ้นว่านี่นะ เจ้า สาระตี้นึ่ง เออ สาระอำ สาระอำ เออ อย่างกออำกำ เออ ได้เนาะ เออ คออำคำ ได้ หออำ หู โอ้ โอ้ อะ อะหยังเป๋นหออำหู โอ้ อย่าไปเถียงนะ โอ้ หออำหู โอ้ ไปเฮียนโฮงเฮียนตี้ไหนมาอ้ายเหย โอ้ โตอ้ายเฮียนโฮงเฮียนปู๊น ปู๊น เอาอุปปุกปู๊น อะหยังก็ อุปปุก โอ้ ใผมีลูกมีหลานจะไปส่งไปเฮียนนะเจ้า โฮงเฮียนอุปปุกนี่นะ สระตี้สอง เออ สระแอด สระแอด เออ โอ้ สระแอด เออ โอ้โห อย่างตอแอด เออ แดดอะ ฮะ เออ ตอแอดแดด เออ อะหยังตอแอดแดดอ้ายเหย โอ้ มันเป๋นสระใหม่ ตอแอดแดด โอ้ สระตี้สาม เออ สระตี้สาม สระอะหยังอ้ายเหย สระโอย สระโอย เออ กอโอยยอโกย เออ ได้ ได้ สอโอยยอโสย เออ ได้ ได้เนาะ เออ ปอโอยยอโปย เออ ได้ คอโอยยอ น้ำโบย โอ้ อะหยังคอโอยยอน้ำโบย น้ำโบย โอ้ โอ้ มันไปมีตี้ไหนอ้าย สระอะหยังน่ะ โอ้ มันเป๋นสระใหม่ โอ้ สระตี้สี่ โอ้ สระตี้สี่ สระอี สระอี อ๋อ สระอีนี่นะ อ๋อ ดออีดี อีได้ก่อ ได้ สออีสี อันนี้ก็ได้ ปออีปี เออ อันนี้ซ้ำได้ หออี เออ บ่ได้ โอ้ หออีใส่ลุง โอ้ อะหยังมาหออีใส่ลุง เออ มันได้ ก็มันเป๋นสระควบกำ เออ ว่าไปเลย สระตี้สุดท้าย สระตี้ห้า เออ สระนี้สำคัญ สระสำคัญ เปิ้นห้ามว่าเลย ถ้าว่านี่โดนปรับ 20,000 บาท โอ้ โอ้ สระหยังอ้ายเหย สระอ๋อย สระอ๋อย เออ สระอ๋อย เออ หอออยยอหอย อีได้เนาะ เออ อันนี้ได้ มอออยยอมอย เออ ได้ กั๋นหอมอออยยอมอ บ่ได้ โอ้ หอมอออยยอ จ้างฟ้อนพวกกะ น้องเปิ้นฟ้อนกว่า โอ้ มันไปคล้องสระกั๋นตี้ไหนนะ เออ มันควบกล้ำนะ สองเรื่องควบนะ มันไปควบกล้ำตี้ไหน ถามละอ่อนหน้านี่ยัง หอมอออยยอ จ้างฟ้อน ฟ้อนปู๊น โอ้ เออ มันได้กะ มันได้กะ เจื้ออ้ายเต๊อะ เอ้ย เนี่ยว่าแต่ว่าดีนะ ซอเป๋นเรื่องเป๋นราวก็ผ่ออี่ป้ออี่แม่เปิ้นมาท่าฟังเนี่ย โอ้ เอาเป๋นเรื่องเป๋นราว เออ เอ้า มันจะเป๋นเรื่องเป๋นราว ว่าตึงๆ ตังๆ มา ปี้น้องวัดบ้านไฮก็มาแล้ว สบายนะกายเฮ้ย เออ เอาเป๋นเรื่องเป๋นราวเนาะ เจ้า เนี่ยจะถามหน่อยเต๊อะ ถามว่าใด ถ้าสมมุตินะ เจ้า สมมุติตั๋วเลือกเกิดมาได้เนี่ย เออ ตั๋วจะเป๋นมาหยัง โห ถ้าเลือกเกิดแถมใหม่ได้นี่นะ เออ ข้าเจ้าก็จะเกิดเป๋นคนเนี่ยอ้ายเหย โอ้ อันนี้ตึงบ่ใค่เกิดจะเป๋นคนไหนแม่มันฮ้อน โอ้ ประเทศไทยเฮาบ่ได้เงินบาทร้อยตั๋ว โอ้ อันตึงบ่ใค่เป๋นคนเนี่ย เกิดมาแหมจัดนะ อ้ายบ่ใค่เป๋นคนแล้วอ้ายใค่เป๋นหยังเจ้า อ้ายใค่เป๋นหมาไอ้ โห เป๋นคนดีๆ บ่ชอบอี่ป้ออี่แม่เหย ใค่เกิดเป๋นหมา เป๋นหมานี่ดีนะ มันดีอย่างใดเจ้า หนึ่ง เอาเมียบ่ต้องใส่ผี โอ้ สอง จดหีบ่ต้องแกะเตียว โอ้ มึงเกยหันหมาใส่เตียวก่อ อ๋อ ถาม บ่เกย บ่เกย เออ ผมมันยังบ่สระสักเตื้อ น้ำมันบ่ได้อาบนะหมาเนี่ย เออ เป๋นหมานี่สบายเหรอหมอ เป๋นหมานี่สบาย โอ้ เถิงเวลาขอเข้าเขือเหีย เออ เถิงเวลาจด จด จดหยัง ฮะ จดหยัง จดเข้าอะกะ เออ เออ ยังแขวนหน่อย อย่าไปกึ๊ดลึก อ่ะ เจ้าปี้ เอาแหมกำครับ ทำไมนะเจ้า จะซอเรื่องนิทานเรื่องโบราณ นับมาก็เรื่องพญาหน่อเต้า คนเฮาก็จะหนีบ ซออะหยังคนฟังเข้าใจ๋ ตี้จะซอโต้ว่าตี้บ่าเดี่ยวนี้ก็นึกได้ ก็เลือกเกิดตั๋วจะเกิดเป๋นหยังละ บ่าน้อยสักดำ ปี้จะจ๋ำจื้อไว้ ปี้จะเกิดเป๋นหมา เปิ้นว่าตั๋วใหญ่มันจะไล่ติดนาย ตึง เออ เป๋นคนดีๆ บ่ชอบใค่เกิดเป๋นหมา เกิดเป๋นเครื่องสำอางน้องนางเสริมแต่ง เกิดเป๋นกระจกแว่นหื้อในส่องเล็งหัน เกิดเป๋นสบู่จะหื้อถูตึงวัน เกิดเป๋นแป้งสีฟันจะหื้อในขัดเขี้ยว อยากแนบเนื้อ เกิดเป๋นเสื้อยกทรงจะหื้อใส่ฮอดนมอยู่ต่างองค์กาบเอว โอ้ ผ่อกำเนิดมาแล้วเจ้า เออ จะเป๋นเสื้อยกทรงนี่นะอีก อันแลเนาะ ก็เป๋นมนุษย์แสนสุดละประเสริฐ ใค่เอากำเนิดจะเลือกเกิดเป๋นหมา คนเฮาสมัยบ่ใจ้ธรรมดา หาล้นจนหมาปากั๋นล้นไปผ่อ หมาบ่ตันต๋ายปากั๋นลากไปแหม ตะก่อนยังแขวนแหลกปิ๊กเฮงอีกก็ ตั้งแต่คนบ้านลุ่มกิ๋นมานึ่งหัวผ่อ คนเฮาพอกับเหล้าดองยา บ่าสู่บางคราวบ่ บ่มีมาดิ้น อาจจะเอากำเนิดเลือกเกิดเป๋นหมา เห่าไปเห่ามาเขาจะหากิ๋น เขาจะหากิ๋นจ้วย เฮ้ย เลือกเกิดมาเป๋นหมาเขาจะหากิ๋น กิ๋นนั้นเลือกเกิดมาได้จริงทุกสิ่งตี้ต้องก๋าน จะเกิดมาเป๋นต่อยข้านก็เข้าก๋าน จะเกิดเป๋นฟันข้านซ้อมประกอบ ต้องอธิษฐานต๋ามความเป๋นจริง สมศักดิ์จะเป๋นลิง จะหื้อแม่ญิงเป๋นวอก เวลากิ๋นกล้วย เฮามาจ้วยกั๋นปอก ลิงยุบนมวอก วอกจะลอกคอลิง คอไหน คอไหน คอโบ อ๋อ เป๋นสัตว์ก็น่าคนนะ เป๋นคนก็ตุ๊กยาก ตึงใค่หลอกขับมางูเห่างูสิง จะเกิดเป๋นตั๊กจะกองกับแม่ญิง เกาะขึ้นตั้งหิม ปีนขึ้นเตื้อน้อย ก็ต้องเก้าขา จะได้บ่ฮู้คิง จะเกาะก๋างกิ่ง ลิงไปเกาะหิมต้องน้อย โอ้ พ่อมันเหรออีแม่เหย อะไรนะ กำเดียวลิงกำวอกจะเอาปากกอกจดหงิก วอกยกตี๋นถีบลิงจะดีดหู ใจ๋โลภมากใค่ลอกคาบอย่างงู เป๋นลิงกะดีดหู เป๋นงูกะบ่ได้ เกิดเป๋นตั๊กจะเกาะคาบหลังตี๋น ไต่ขึ้นแถวหิมจะดูดกิ๋นหากไก่ น้องจะเอายาขืด จุ๊บยาบีบเข้าใส่ หื้อมันต๋ายข้างใน แต้วลิง ต๋ายข้างในฮอดเลย มาต๋ายในเตียวนี้เลย โอ้ ข้างในฮะ เป๋นตั๊กก็บ่เอา บ่ต๋ายเมายาขืด เกิดเป๋นสัตว์อื่น มันกะตึงเซาะกิ๋น เกิดเป๋นตุ๊ดซ้ำจะบุ่นเข้าดิน เกิดเป๋นลิ้นนอนในดินงองงอง ถ้าคนปะใส่ บ่ต๋ายก็ตึงเข็ด เขาจะบุกเซาะเก็ด แล้วมันจะเสร็จกับคอ เป๋นลิ้นกะนอนคดนะ เขาจะทกเซาะเก็ดนะ เป๋นเต่ากะกิ๋นเห็ด เป๋นเป็ดกะกิ๋นหอย เป๋นหมีกิ๋นเผิ้ง อยู่ต๋ามป่าเทิมดอย เกิดเป๋นแมวห้อยกิ๋นหนูน้อยกิ้งก่า ตั้งอธิษฐานเมียเป๋นน้ำลวนลาย จะเกิดเป๋นควาย เขาหลาบเขาซ่า ทักสัตว์แหมยอง บ่หันไปข้าจะเลือกเกิดเป๋นหมา ก็มันท่าจะดี เป๋นหมาแล้วไปอยู่ตี้ไหน อยู่ลำปางนะครับ ว้าย เป๋นหมาลำปางเนี่ยบ่ จะเกิดเป๋นหมาเพราะหน้าชาคึกคัก แล้วเจ้าของมันฮักและปฏิบัติขัดสี อันเขาเลี้ยงกั๋นตี้เมืองรบบุรี หมาผสมพันธุ์ดี บ่ใจ้หมาขี้เปีย อ้ายเป๋นไก่ปุ๊กป๊อก เป๋นนักเป๋นหนา หมาผู้จะขึ้นห่มผสมพันธุ์สืบจื้อ จะเป๋นหยังเอานี่ เป๋นหมา เอาเป๋นหมา เป๋นหมาผู้ และน้อง เป๋นหมากะเต็มที่ ตุ๊กสุดปี๋สุดแล้ง เจ้ากี้ขี้แข่งตี้เขาแป๋งสนาม ตุ๊กแม่ตุ๊กว่าตุ๊กอย่างหมาลำปาง ตี้รถวัดข้ามลากฝรั่งมังค่า วิ่งรอบเวียนวนถนนสายน้ำวัง ก็บ่ได้กิ๋นน้ำ ก็บ่ได้กิ๋นหญ้า ตุ๊กวัวติดล้อลากเข้าครัวบ้านข้าง มันยังบ่ตุ๊กเต้าหมาลำปาง โอ้ เป๋นหมาแต๊เหย เป๋นหมาแต๊ก็อีดก็ตุ๊กแม่หมอก วิ่งไปวิ่งมาปวดขาปวดเท้า ตั้ง 3 โมงเจ๊า วิ่งเข้าตั้งฟ้าสาง ศพตุ๋ยเจ้าเก่านครเก่าเขตอัน รอบเมืองลำปางนั้นติดดังหลายเส้น ออกวิ่งติ๊กติ๊กมันน่าอิดใจ๋ตาง เป๋นหมาลำปาง คัดคอห้างเว บ่เป๋นกะ บ่เป๋นเด้อค่ะ เกิดเป๋นหมาลำปาง ลากยานพาหนะ สัพเพเหระกจิตประทาน รับประกันสถานีรถไฟ หดไปดอนปานประตู๋ใจ๋ วิ่งผ่านค่ายทหารรอบเกี้ยว เกี้ยนมาวิ่งฮ้อมาจ๋นปอเวียนหัว เลี้ยวไปตางขวาเป๋นทัวร์นักท่องเที่ยว สถานสำคัญวัดสุสานป่าเหี้ยว มาจ๋นปอผอมเหี่ยวจ๋นหมดเรี่ยวหมดแรง โอ้ บ่ฮ้ายบ่ดีมาก็ยืนหลับนะเจ้า อี่ป้ออี่แม่เหย เนาะ ก็มาก็มานอนเต๊อะนะ โอ้ อั้นกะ อี่แม่คืออ่อนมานอนหลับก็บ่มี เป๋นหมาแล้วก็ตุ๊กวิ่งบ่ได้ หยุดเว้น จะเลือกเกิดเป๋นเมนตี้โขนมันเหลี่ยมแข็ง กางเกงเห็นอดยังกั๋วโขนเมนแตง ข้างกระเต้า หลังแข้งโขนเมนแตงบัดได้ บ้านในมีไว้ ฮักษาไว้ดีนัก ตึงบ่หื้อมันหัก จะเอาไว้ยักหน่อไม้ บ่เป๋นละมา จะเป๋นเมนแตนบ่ เป๋นเมนเอา โอ้ย ยังมาเป๋นหลายอย่าง มันมีประโยชน์ เป๋นม้าก็บ่จริง เป๋นลิงก็บ่เล่น จะเลือกเกิดเป๋นเมนตี้โขนมันเหลี่ยมแข็ง ตี้อยู่ของมันละได้ดินดำดินแดง มันออกเซาะแสวงกิ๋นเมนกิ๋นบ้อง แป๋งอุโมงค์ขุดโมงค์ หูเหี่ยวหูช่องป่องเป๋ว หูเตียวหูโค้ง เดี๋ยวเขาจะสุมไฟอู่ควังเข้าในเมือง ไอ้จะออกจากโหงดาดอย เขาจะซอกฆ่าตั๋ว ตั๋วจะออกมาจะได้ แต่เฮ้ย คนซอกกิ๋นสัตว์นี่มันก็มีนัก ลำไส้แผ่วกะตั้งดังปอกบั้งง้างไข่ แก้ผ้าขี้ริ้วจุกน้ำมันต๋ามไฟ สุกหูเข้าไป อ้ายต้องต๋ายในหั้น แก้อัก แก้อัก มาสมัครควันไฟ อ้ายจะออกจะได้ จะเป๋นต๋ายในนั้น และน้อง เป๋นหยังละก็ได้กึ๊ดใจ๋ ป้อมาออกอาจ๋ารย์เจ๊เห ฮอกก็ยังบ่รอดต้องต๋าย จะเกิดมาเป๋นไก่มันถ้าจะสบาย เขี่ยดินเขี่ยทราย สับกิ๋นใบดอกแย้ม แต่อ้ายจะเลือกเป๋นไก่โจรไก่ตี๋ เจื้อไก่พันธุ์ดี ไก่ตี๋พม่า ไก่แจ้ไก่อู้ เขาเอามาฆ่าบุกขายกาดมัว เออ จะเป๋นหยังก็บ่าเดี่ยว เป๋นก้อย เป๋นก้อยเหรอหม้อ ใช่ โอ้ ไก่โจรไก่ตี๋ไก่พันธุ์ดีพม่า เจ้า มันอดมันก้าโก๋งคออ้าปีกคัน เขาอุ้มไปจ่องใส่เบิ่มเดิมพัน ตั้งแต่หมื่นแสนล้าน เจ้าของมันบ่ห้าม อ้ายเป๋นไก่ปูออกกะตั๋วเป๋นไก่แม่แตง เออ กู้เจ้ากู้แลงเดือมันแตงดีลำ แม่นแล้ว เป๋นไก่ตวยกั๋น เออ บ่เป๋น อ้ายเป๋นไก่ปู ตั๋วเป๋นไก่แม่ เกิดเป๋นไก่ตี๋เจ้าพันธุ์ดีพม่า เหนือฟ้ายังมีฟ้า เหนือแข้งยังมีขา ไก่พม่าโอดเพราะมันได้ดบยา ไก่ไทยเปิดตำราแลหน้าโบะหน้าโบก ไก่บุเรนองสักก่อน ปอบ่ติดก๋านไก่ฮอดพิษ เมืองพิษณุโลก ไก่นเรศวรดีดหัวโวกหัวโวก พม่าปากั๋นโขด ลืม เป๋นไก่ประวัติศาสตร์อ้ายเหย แม่น ไก่แม่พม่า ไก่พิษณุโลก ปากหักงอนโวก จ๋นปอหมดสิ้นเสียง มหาอุปราช จ๋นปอฆ่าเสบียง ลูกน้องฮ้องเคียงหนีเข้าเมืองย่างกุ้ง ยังปิ๊กมาต้า ไก่พญาตากสิน เสียบะตันปี๋ตี๋น ปากกับดินเลือดปุ้ง เออ ต๋ายเสียละ ต๋ายแหมหมอ อันนั้นมันเป๋นไก่สมัยประวัติศาสตร์ ไก่ไทยราชราชคนน้องปากขาว หางดอกเดือเหลี่ยมบ่าไก่สีเหลือง บ่าดาวไก่พม่า ขอนบ่ซ้ำจ๋นแง่วขนาด ไก่พระนเรศวร ได้สับปราบปรามจ๋นได้พระนาม ไก่ฟาร์มมหาราช ไก่แจ้ไก่อู้ มันอดฮ้อนขนาด ตะก่อนตวยกั๋นกู้ชาติบ้านเมือง โอ้ ไก่ประวัติศาสตร์นะอ้ายเนาะ แม่น ไก่ปู้เหลืองบ่าดาวสับปะขาว หางดอกเดือเหลี่ยมปลายหอก คันดังออกเสียง ไก่ไทยละบ่าเดี่ยว ไก่ปากเปี้ยวเดือเปียง มีก้าไก่สีเหลือง บ่มีไก่สีเศร้า แตกพวกแตกพรรคลูกกั๋นสับเข้าสาร ขัดแย้งแข่งกั๋น ดีดจ๋นกั๋นในเล้า โอ้ย ยังจ๋นกั๋นต๋ายเนี่ย จริง อะไรเนาะ ไก่ไทยบ่าเดี่ยว ไก่ปากเปี้ยวเดือ เป๋นญิงหางกุ๊บ บ่เป๋นกุ้มเป๋นเกลียว ไก่ไทยตะก่อนคอนนักเดือเร็ว บ่หอบบ่าเหี่ยว ดีดปุ๊กเหี่ยวอังวะ ไก่ไทยพันธุ์แต๊ จื้อเดิมว่าแม่โม คนไทยชัยโย ตบมือโห่บะบะ อยู่เมืองโคราช จ๋นเพื่อไทยราชนะ เปลี่ยนนามว่าสุราษฎร์นารี ไก่แม่โมยก็มีกะ มี บ่าเดี่ยวไก่ไทยมันเป๋นไก่สาขา ไก่พันธุ์พม่ามันดำมาหลายปี๋ น้ำเลี้ยงมันครบก็อย่าดกมันดี ไก่ไทยจึงดีแต่บ่มีความกล้า สมัยก่อนนั้นพม่ากั๋น มัยนี้เปลี่ยนไป ใจ๊ไทยมันดีจ้า เออ และเนาะ สมัยนี้ใก้ไทยต้องก๋านใก้พม่า มันอดมันก้าแพ้จะมาแม่สาย มีแผวใก้แม่สา ใก้สีแดงแก๋มลาย ใก้พม่าสู้ต๋าย ใก้ไทยมันปอดล้น ไทยลาวพม่าถ้าเอามาจนกั๋น หมู่เล่นละพนันละโห่กั๋นจนจน ใก้ไทยคันดีด หอดปีกหอบล้น เพราะมันเป๋นใก้มูลขี้ควาย เออ มาใก้ๆ บ่ได้เรื่อง ใก้ขี้โลกเนี่ยหมอ แม่น ใก้แม่เมืองพม่าบ่ดี เอามาเลี้ยงเดียว จะเจอเลือกเสียงไผบ่ถ้าเสียงต๋าย จัดงามอ้อๆ หากิ๋นต๋ามเกาะทราย มีตึงใก้แม่ใหญ่ มีตึงใก้แม่น้อย ใก้แม่พม่าตั๋วเดียวบ่ได้ ฆ่าใก้ปู๊ดไทยต๋ายไปหลายปันหลายร้อย โอ้ย อย่างนั้นนะเอ๋ย อะนะ และนะ ใก้แม่พม่ามันจะได้ว่าปิ๊ดแพร่เจื้อแพร่ติด ใก้ได้ปะฉิบหาย แป๋งเหล้าแป๋งฮางแพร่เจื้อต๋ามเกาะทราย ระบาดเข้าแม่สายกระจายแผวเมืองใต้ ใก้รุ่นใก้สาวขาขาวคนบ้าน ใก้ปู๊ดไทยได้หัน อดบ่ค่อยบ่ค่อย ก็เลยแพร่เจื้อระบาดไปกั๋นใหญ่ ใก้ไทยมันบ่ใส่ถุงยาง ถ้ายังบ่ฮู้จักป้องกั๋น มันบ่ม่วน เออ เอาอู้ฮู้ฟัง อ้ายเป๋นใก้เจ้าจะบินบนข้างหัว อ้ายบ่าเก่งกั๋วน้องก็ตึงกั๋วต๋าย อ้ายเป๋นใก้ไทยจะต้องใส่ถุงยาง เตื้ออ้ายเป๋นนางป้องกั๋นดีกั๋วแก่ โรคเอดส์แพร่เจื้อ ติดเข้าเนื้อปู๊สา ปาอ้ายเข้าโฮงยานอนเตียงผ้าแมบแม่ และน้อง บ่เป๋นตึงใก้ไทย บ่เป๋นตึงใก้พม่า ก็ได้จะเจอโรคห้า ฉีดน้ำยา เติมน้ำเกลือ ใก้ปู๊ดจนซ้ำห้าว แตงข้อจมเดือ จะเกิดเป๋นเสือก็ถ้าจะดีแน่ๆ เป๋นเสือตั๋วเดียว บ่มีกู้เขี้ยวกู้อู้ อ้ายเป๋นเสือปู๊ หื้อนายเป๋นเสือแม่ เออ ก๋างคืนก็ล่าฟัน ก๋างวันก็นอนแส่ เสือปู๊เสือแม่ได้แส่ๆ ตึงวัน โอ้ บ่าเดี่ยวจะเป๋นหยังเนี่ยหมอ เป๋นเสือ โอ้ อะหยังมาเป๋นหลายอย่าง จั้งซอป้อจายนี่ เสือสองผัวเมียจะเป๋นเสือเจ้าป่า ก๋างคืนสอดล่าหาเหยื่อมากิ๋นกั๋น ก๋างวันตากลมกวดเล่นผสมพันธุ์ เอาเมื่อคืนมันก็ตัน เอาเมื่อวันมันก็ได้ ผัวก็เป๋นเสือ เจ้า เมียก็เป๋นเสือ ลูกก็เป๋นเสือ สืบเจื้อเอาไว้ โอ้ มันจะดีกว่านี่แม่ ดีก่ะ เป๋นเสือเอา อะไรนะ อ้ายมาเกิดเป๋นเสือจะเหนือกว่าสัตว์อื่น และเหยื่อเมื่อคืนคือสัตว์อื่นตื่นกลัว สองเสือผัวเมียจะมาเมียเมามัว สาลังสองตั๋วน้องต้องกั๋วโดนฆ่า บ่าเดี่ยวซ้ำฮ้าย สัตว์ร้ายปอจะหมด โดยปืนลูกกด M16 อาฆาต ก็ฟังเสือมี หนูน้องบ่หมดป่า มาถูกคนล่าฆ่า สูญ โอ้ นะ อ้ายเป๋นเสืออยู่ในป่า ก็เดี๋ยวเขาเผาดอย โอ้ย อยู่บ่ได้นะหมอ ขนาดเสือน่ะ เจ้า เออ เออ ภูเขาดอยดงบ่มีต้นไม้ ผู้คนเผาไหม้ ก็ไปไหนก็บ่หัน เป๋นเสือซ้ำฮ้าย จะอยู่ได้กี่วัน ก็ต้องก๋านหนังมันเอาทำเป๋นเสื้อ ก็แผนโบราณ ซ้ำต้องก๋านลูกเสือ จะเอาหยังมาเหลือไว้สืบพันธุ์สืบเจื้อ เจื้อบ่ดีน้องเตือบ่เอา เจื้อบ่ดีน้องเตือบ่เอา เจื้อบ่ดีเดี๋ยวจะโดนตี๋น